네, 2편이고요. 물이 잠시 멈췄는데 꺼졌어요. 네. 계속 읽을게요. 네, 계속 읽으시죠. 아, 불쌍한 한영이야 경배씨 놀아놨어. 부모님은 이미 내가 다. 아, 그리고 여기 이 레버 있잖아요. 이거 척이 잘 살려는 거, 저기 있는 레버가 원래 여기 있는 레버더라고요. 하하, 난 이제 전신거울로 내 아름다운 미모를 만끽하. 죄송해요. 요새 계속 때리면 이분 참 안 되겠네. 바보, 진정으로 놀아난 건 너야. 외린 거울 속에서 영원히 해버려. 해버려? 비켜 내가 보- 너의 육체를 잠식해줄 키키. 이에 거울에게 몸을 빼. 거울 속에 영어 탈을 해요. 아우 진짜. 아우 어이없어. 아우 짜. 아우. 그러니까 지금 여기가 거울 아니라는 거지. 그래서 이에 끝. 참 어이없게 끝났네. 이런 씨. 예. 근데 지금 이거 지금 1분이거든요? 나 씨. 짜. 네, 그러면 일단 여기서 멈추고 다른 매로 갑시다.